ఒక పక్కన ప్రపంచాన్ని ఏలుతున్నాననుకునే ఒక చక్రవర్తి అహం, మరో పక్కన విశ్వాన్నే శాసించే ఒక దైవిక సంకల్పం. ఈ రెండింటి మధ్య జరిగిన ఒక మహా సంఘర్షణ గురించిన ఈ విశ్లేషణకు స్వాగతం. చూడండి, ఇది కేవలం చరిత్రలో జరిగిన ఒక సంఘటన కాదు. ఇది అధికారం అంటే ఏంటి, విశ్వాసం యొక్క శక్తి ఎంత గొప్పది అనే విషయాల గురించి మనకు ఈరోజుకి పాఠాలు నేర్పే ఒక శాశ్వతమైన గాథ. సరే, మరి ఆలస్యం చేయకుండా ఈ కథలోకి లోతుగా వెళ్ళిపోదాం. కథ మొత్తానికి గుండెకాయలాంటిది ఈ స్లైడ్. అస్సలు రాజీ పడటానికి వీల్లేని ఒక సంఘర్షణ. ఒకవైపు నా ప్రజలు వెళ్లరు అని భీష్మించుకు కూర్చున్న ఫెరో, ఐగుప్తు సర్వాధికారి. మరోవైపు నా ప్రజలను పోనెమ్మో అనే తిరుగులేని దైవిక ఆజ్ఞ. చూసారా, ఈ రెండు శక్తివంతమైన పట్టుదలల మధ్య జరిగిన పోరాటమే ఆ తర్వాత జరిగిన భయంకరమైన సంఘటనలన్నింటికీ నాంది పలికింది. సరే, ఇక్కడ విషయం కేవలం బానిసల స్వేచ్ఛ గురించే కాదు, అంతకు మించి ఒక ప్రాథమికమైన ప్రశ్న ఇక్కడ తలెత్తుతుంది. అదేంటంటే, అసలైన పాలకుడెవరు? ఈ భూమిని ఏలే ఫరోలాంటి మానవ చక్రవర్తా, లేకపోతే ఈ విశ్వాన్ని సృష్టించిన ఆ దేవుడా? ఈ ప్రశ్నకు ఫరో తన పనుల ద్వారానే సమాధానం చెప్పాల్సొచ్చింది. ఇప్పుడు ఈ ఆజ్ఞలో ఒక ముఖ్యమైన విషయం గమనించాలి. ఇక్కడడిగింది కేవలం రాజకీయ స్వాతంత్రం కాదు, దాని వెనుక ఒక ఉద్దేశముంది. ఎందుకు వెళ్ళాలి? నన్ను సేవించుటకు. అంటే ఇక్కడ కోరింది ఆధ్యాత్మిక స్వేచ్ఛ అన్నమాట. ఒక నిర్దిష్టమైన పనికోసం ఆ దైవాన్ని ఆరాధించడానికి, సేవించడానికి స్వేచ్ఛ కావాలి. ఈ ఒక్క వాక్యమే ఈ కథ మొత్తానికి ఒక ఆధ్యాత్మిక పునాది వేసింది. ఈ కథలో మనకి పదే పదే వినిపించే మాట ఇది: కఠినమైన హృదయం. ఇది మామూలు మొండితనం కాదు. ఆలోచించండి, కళ్లముందే అద్భుతాలు జరుగుతున్నా, దైవీక హెచ్చరికలు వినిపిస్తున్నా, వాటిని చూసీ చూడనట్టు, వినీ విననట్టు మనసును రాయిలా చేసుకోవడం. సరిగ్గా ఫారో అదే చేశాడు. ఈ కఠిన హృదయమే ఆ తర్వాత రాబోయే విపత్తులన్నిటికీ తలుపులు తెరిచింది. ఇక ఇక్కడి నుండి జరగబోయేవి అనుకోకుండా జరిగిన ప్రకృతి వైపరీత్యాలు కానేకాదు. అవి చాలా ఉద్దేశపూర్వకంగా ఒకదాని తర్వాత ఒకటిగా పంపబడిన శక్తివంతమైన సందేశాలు. అంటే ప్రతి తెగులు ఫారో అవిధేయతకు ఒక సమాధానం లాంటిది. అతని అధికారం ఎంత చిన్నదో, దైవిక శక్తి ఎంత అపారమైనదో ప్రతిసారీ గుర్తుచేయడానికే ఇవొచ్చాయి. ఇక్కడ ఒక విషాదకరమైన సైకిల్ కనిపిస్తోంది. ఫరో ప్రతిసారీ ఇదే చక్రంలో ఇరుక్కుపోయాడు. చూడండి, మొదట హెచ్చరిక వస్తుంది, తర్వాత తెగులు విరుచుకుపడుతుంది. అప్పుడు ఫరో ప్రాణం మీదకొచ్చి ఆపమని వేడుకుంటాడు. సహాయం అందగానే మాట మారుస్తాడు. మళ్లీ తన హృదయాన్ని కఠినం చేసుకుంటాడు. మళ్లీ మొదటికే. ఈ రిపేట్ అయ్యే ధిక్కారమే చివరికి అతని సర్వనాశనానికి దారితీసింది. మొదట్లో ఫెరోకి కొంచెం ధీమా ఉండేది. ఎందుకంటే తన సొంత శకునగాళ్లు కూడా కొన్ని అద్భుతాలు చేశారు. నీటిని రక్తంగా మార్చారు, కప్పల్ని సృష్టించారు. దాంతో ఫెరో, ఇది కూడా వాళ్లు చేసే మాయలాంటిదేలే అని తేలిగ్గా కొట్టిపారేశాడు. కాని మూడో తెగులు, అంటే పేల తెగులు దగ్గరికి వచ్చేసరికి వాళ్ల ఆటలు సాగలేదు. దానివాళ్లు సృష్టించలేక చేతులెత్తేశారు. అక్కడితో వాళ్ల శక్తికి ఫుల్ స్టాప్ పడింది. ఇది కథలో ఒక పెద్ద టర్నింగ్ పాయింట్. ఎందుకంటే ఫరో సొంత మనుషులే, అతని సలహాదారులే తాము ఎదుర్కొంటున్నది మామూలు శక్తి కాదని ఒప్పుకున్నారు. ఇది దైవశక్తి అని వాళ్లే చెప్పేశారు. అంటే తమ తెలివి, తమ మంత్రాలు ఈ శక్తి ముందు పనికిరావని గ్రహించారు. ఎంత విచిత్రమో చూడండి. సొంతవాళ్లు చెప్పినా కూడా ఫరో వాళ్ల మాటల్ని పెడచెవిన పెట్టాడు. సరే, ఇక్కడ్నుంచి కథలో ఒక చాలా ముఖ్యమైన మార్పొస్తుంది. ఇప్పటిదాకా వచ్చిన తెగుళ్ళు దేశం మొత్తాన్ని బాధించాయి. కాని ఇకపై అలా కాదు. ఇప్పుడు తెగుళ్ళు చాలా ఖచ్చితమైన లక్ష్యంతో వస్తాయి. ఒక స్పష్టమైన విభజనను చూపిస్తాయి. అంటే ఆ దైవం తన ప్రజలకి, ఐగుప్తీలకి మధ్య ఒక గీత గీసి చూపించటం మొదలుపెట్టాడు. ఈ 5వ తెగులు, ఇది నేరుగా ఐగుప్తు ఆర్థిక వ్యవస్థ మీదే దాడి చేసింది. వాళ్ల జీవనాధారాన్ని దెబ్బకొట్టింది. గుర్రాలు, గాడిదలు, పశువులు, అంటే వాళ్ల సంపద, వ్యవసాయానికి మూలమైన పశు సంపద అంతా నాశనమైపోయింది. ఇది కేవలం ఒక నష్టం కాదు, వాళ్ల గర్వానికి, వాళ్ల జీవన విధానానికి తగిలిన ఒక గట్టి దెబ్బ అన్నమాట. ఈ చాట్ చూస్తే మనకు ఆ పరిస్థితి ఎంత స్పష్టంగా ఉందో అర్థమవుతుంది. చూడండి, ఐగుప్తీల మందలు 100% నష్టం, అన్నీ చనిపోయాయి. కాని ఇశ్రాయేలీల మందలు 0% నష్టం, ఒక్క జంతువు కూడా చావలేదు. ఈ తేడా యాదృచ్ఛికం అని చెప్పడానికి అస్సలు అవకాశం లేదు. ఇది ఖచ్చితంగా సందేహానికి తావులేని ఒక అద్భుతం. వడగండ్ల తెగులుతో ఈ విభజన ఇంకా స్పష్టంగా
చాలా నాటకీయంగా మారింది. ఊహించుకోండి, ఐగుప్తు దేశమంతా చరిత్రలో ఎప్పుడూ చూడని విధంగా నిప్పుతో కూడిన వడగండ్లు కురుస్తున్నాయి. బయట ఉన్న మనుషులు, జంతువులు, పంటలు సర్వనాశనం. కాని అదే సమయంలో ఇజ్రాయేలీలు నివసించే గోషెను ప్రాంతంలో మాత్రం కనీసం చినుకుగూడా పడలేదు. దైవిక రక్షణ అంటే ఇదే, ఇంత ప్రత్యక్షంగా ప్రదర్శించబడింది. చూశారు కదా, ఇక్కడ ముఖ్యమైన విషయం ఈ సంఖ్య 2. ఒకే దేశంలో నివసిస్తున్న 2 రకాల ప్రజలు, కాని వాళ్ళ అనుభవాలు పూర్తిగా వేరువేరు. ఈ తేడానే ఒక శక్తివంతమైన సందేశాన్ని ఇస్తోంది. అదేంటంటే, ఆ దైవం తన ప్రజలను గుర్తిస్తాడు, వారిని కాపాడతాడు అని. సరే, ఇప్పటివరకు ఏం జరిగిందో చూశాం కదా, కాని అసలు ప్రశ్న ఏంటంటే, ఇదంతా ఎందుకు జరిగింది? కేవలం ఫరోను శిక్షించడం మాత్రమే దీని ఉద్దేశ్యమా? కాదు. ఈ తెగుళ్ల వెనక చాలా లోతైన ఆధ్యాత్మిక కారణాలున్నాయి. వాటినిప్పుడు అర్థం చేసుకునే ప్రయత్నం చేద్దాం. ఇదిగో, ఇదే అసలైన కారణాల్లో ఒకటి. ఫారో ఏమనుకున్నాడు? ఈ భూమి, ఈ సంపద అంతా నాదే, నేనే దీనికి అధిపతిని అని నమ్మాడు. కాని ఈ తెగుళ్ళు ఒక విషయం స్పష్టం చేశాయి. అదేంటంటే, ఈ భూమి, దానిపై ఉన్న ప్రతిదీ ఒకే ఒక సార్వభౌమునికి చెందినది అని ఫారో తెలుసుకోవాలి. ఇది 2 ప్రపంచ దృష్టికోణాల మధ్య జరిగిన పోరాటమనమాట. అంటే ఈ తెగుళ్ల వెనుక చాలా ఉద్దేశ్యాలున్నాయి. మానవ పాలకుల కన్నా దైవీక శక్తి గొప్పదని చూపించడం, తనకు సాటి ఎవరూ లేరని తెలియజేయడం, ప్రపంచమంతటా తన నామాన్ని ప్రసిద్ధి చేయడం, తన ప్రజల్ని, ఇతరుల్ని వేరుచేసి చూపించడం, చివరికి ఐగుప్తీలు పూజించే అబద్ధ దేవతలపై తీర్పు తీర్చడం. ఇవన్నీ చూస్తే ఇది కేవలం ఐగుప్తుకు సంబంధించిన విషయం కాదు. ఇది విశ్వమంతటికీ ఒక ప్రకటన, ఒక యూనివర్సల్ మెసేజ్. సరే, ఇదంతా వేల సంవత్సరాల క్రితం జరిగిన కథ బానే ఉంది. కాని దీని నుండి ఈరోజు మనం నేర్చుకోవాల్సిన పాఠాలేమున్నాయి? ఈ కథలోని విషయాలు మన వ్యక్తిగత జీవితాలకి, మన సమాజానికి ఎలా వర్తిస్తాయో ఒక్కసారి చూద్దాం. ఫరో కథంటే కేవలం ఒక రాజు కథ కాదు. అది మనందరిలోనూ ఉండే ఒక మానవ నమూనాకు అద్దం పడుతుంది. సత్యం కళ్లముందే కొట్టొచ్చినట్టు కనిపిస్తున్నా మన అహం, మన మొండితనం దాన్ని ఒప్పుకోకుండా మనల్ని ఎలా ఆపుతాయో ఈ కథ చూపిస్తుంది. మనసును అలా రాయి చేసుకోవడం ఎంత వినాశనానికి దారితీస్తుందో చెప్పే ఒక బలమైన హెచ్చరిక ఇది. చూడండి, ఈ కఠినమైన హృదయం అనేది ఒక్క రాత్రిలో వచ్చేది కాదు. అదొక ప్రయాణంలాంటిది. ఈ టైంలైన్ అదే చూపిస్తుంది. మొదట చిన్న గర్వంతో మొదలవుతుంది. ఆజ్ఞను తిరస్కరిస్తాడు. తర్వాత కష్టం రాగానే బేరెసారాలాడతాడు, మాట ఇస్తాడు. సంక్షోభం గట్టెక్కగానే మాట తప్పుతాడు. నష్టాలు వస్తున్నా సరే ధిక్కారం కొనసాగిస్తాడు. చివరికేమవుతుంది? సర్వం కోల్పోతాడు. ఇది స్లో పాయిజన్ లాంటిది. చివరికి స్వీయ విధ్వంసానికే దారితీస్తుంది. సరే, ఈ విశ్లేషణను ముగిస్తూ ఒక ప్రశ్నతో వదిలేస్తున్నాను. ఈ 21వ శతాబ్దంలో ఈ కఠినమైన హృదయం ఎలా కనిపిస్తుంది? బహుశా మన కళ్లముందున్న నిజాలను కాదనుకోవడంలో, మంచి సలహాలను తిరస్కరించడంలో, లేదా మన తప్పులను అంగీకరించడానికి మొండికేయడంలో కనిపిస్తుందేమో. ఈ పురాతన కథ మనందరినీ ఆలోచింపజేసే పాఠమిదే.